গেছে গি। সূর্য তো মাথার উপরে উঠি গেছে, আজানও পড়ি গেছে। ও ভাই, বারো আই দে। এক ফুটা চা দেখি দে, খাওয়াইনি কুনু দিয়ে। চা না খাওয়াইলে তো আর কিচ্ছু খাওয়াইবা। খাওয়াইলে দেখি দে, কিছু খাওয়াইনি। এ কইতরি মা, এ কইতরি মা। এ ছাতি আনতা দেবে। এ কইতরি মা ইগু গেল কই? ছাতি আনতা দেখা মনে আছে। আনতা বদলা লই যাই। লইয়া কুনু মতে আই যেন ভাই কাকি দেখি কুনু দিয়ে কিচ্ছু খাওয়াইনি। আইজকু তো দেখি আকাশর অবস্থা ভালা আছে। ওই ভাই, বেতানি মামু কই দিতা? বেং গালাগানি দিতাম। ও তো মারি দিলায় বড়ই গোছাদি গুতা। ইজ্জত আলী তুমরা ইজ্জত রাখলায় না, আর বেইজ্জতির ইবায় সীমা রাখলায় না। ও বা, ইজ্জত আলী খালি বেড়ার বেঙ্গাও লাগাইনি, বেঙ্গা ছুটাইনি। তুমি কোন বেড়া ছুটাও, আমরা ওইখান জানি। ইজ্জত আলীর কুনু ইজ্জতও আছে নি? এনে, ইজ্জত আলীর কিতা ইজ্জত নাই নি? না, ইজ্জত নাই। কিতা কইলায় রে বেটাইন, ছাতির গুড়ি দেখাইনি, ছাতির গুড়ি দি। ইজ্জত আলীয়ে গাউত ইজ্জত লইয়াউ ফাকাইন, আর তুমরার লাখান কিছু ফুয়াইন্তর কারণে আইজকু ইজ্জত আলীর ইজ্জত নাই, মানষে বেইজ্জতির সীমা রাখে না। ইজ্জত আলীর কথায় আছে, ইজ্জত আলীর ইজ্জত নাই আর বেইজ্জতির সীমা নাই। তুমরার লাখান কিছু ফুয়াইন্তর কারণে আইজকু ইজ্জত আলীর ইজ্জত নাই। তুমরারে পাইলাই রে ফুয়াইন, আবার পাইলাই। বুড়া মানুষ আমি, দৌড়তাম পারি না, কুনু মন্তে দৌড়িয়া তো ভাগি গেছো উন্দুরর ছাউর লাখান। তুমরারে আবার পাইলাই। খালি আইজকু হাতর লাগাল পাইতাম না। ইজ্জত আলীর বুলে ইজ্জত নাই। ইজ্জত আলীর কতখান ইজ্জত আছে, ইখান ইজ্জত আলী নিজেও জানে না। কিতা বা, তুমি দেখি না একলা বা, তুমার বন্ধু কই? না রে গো, হে একটু সময় লাগি একখানো গেছে। মানে তুমরা দুই বন্ধু নি একলগে যাও অখন, কেনে? দূর, হে কি মাত? আমি ছাড়া হে থাকতে পারতো না, হে ছাড়া আমি থাকতে পারতো না, বুঝছো নি? হে আমারও কইলজা। বালা মানুষ তো। বালা মানুষ, কিতা মাতো? হে আমার কইলজা বা। জীবনর প্রতিটা পথে আমার লগে থাকে। বুঝছো? বুঝছো নি? তারে ছাড়া আমি জীবনেও টিকতাম পারতাম না রে। টিকা সম্ভব না। বন্ধু ছাড়া কেউ টিকতে পারে নি? আপন বন্ধু ছাড়া। হ্যাঁ? এ আমার কইলজা। বুঝছো? যাও, তুমরা বন্ধুত্ব তা একদিন টিকিয়া। বন্ধুত্ব টিকিয়া তা। বাদে চাইয়া, বাদে চাইয়া, ইয়ে, 19-20 করিয়া সেই বন্ধুত্ব ছাড়ি দিবা। মাইর দিলা দিয়া। এ যে বন্ধুত্ব বানছি জীবনেও আমরা ছাড়তাম না, বুঝছো নি? মাইর ডেঙ্গা লাগলে চাইয়া ছাড়বা। ছাড়তাম না জীবনে। চাইয়া ছাড়বা বন্ধুত্ব। দূর আইস, তারে না, হে আমার লগে না, ওরে আই জানো কিতা করি, বুঝছো? আও, যাইতায় নি কোনো আমি? আইও, চল, আমাকে আইও, যাই গিয়া, আইও। ফুয়াইন্তে বন্ধুত্ব, আর ইয়ো, বন্ধুত্ব। হায় রে বন্ধুত্বর ভালোবাসা, ভালোবাসার জুয়ার বই গেছে। ভালোবাসার জুয়ারে খালি অকুল আর হকুল, অকুল আর হকুল করে। আইজকু বন্ধুত্বর জুয়ারেও পানি তুলতাম, পানি তুলিয়া হগু গেছ থাকি মারিয়া, নাইলে 2 টেকাও পাইনি। কুনু মন্তে, কুনু মন্তে যদি লাগাই দেই বেড়া, ইজ্জত আলীর ইজ্জত তো থাকবো, আর বেইজ্জত তো অইতাম নায়, লগে 2 টেকা খাইতামও পারমু। তে হগুর গেছে এখন যাইতাম অইবো। আর ছাত্রী কান্দি ভিতরি ন ফালাইয়া আইলাম, ছাত্রীও লইয়া আইলাম। এখন যাইতাম ছিলাম বাড়ি। যাই তো দেখান সে। দেখি বাতে খাওয়া দাওয়া। দেখি দাও এটা। ওই আমার চার ব্যবসা করতে হয়। আর তোমারে চাচা আস্তা গাঁও তুকাই। কেনে তুকাই বাবা, আমার কিতা হইছে? কিতা হইছে? কইলে বুঝতায় নায়, আর বুঝলেও তো উল্টা বুঝবায়। অনুভব, এক কাম করো, যে আফাই যেন বউ, বইয়া মাতো। না করিয়া আরো কোন দুর্ঘটনা ঘটবো, না বউ। বউ তো, তুমি যে বালা আনছো পুরা, ও সিঙ্গার ভাই। না, ঘর থাকি আব্বা আম্মা তারা হিকাইছইন যে সবর লগে বালা ব্যবহার করতাম, বালাভাবে চলতাম। অখন কিতা হইছে, কওছে আমারে বুঝাইয়া। তুমি রে বা, সারা গাঁও তোমার কথা কইন, তুমি বালা মানুষর পুয়া। তুমি কিতা হইছে? তোমার সুনাম গাইন। আর তোমার লগে তার রাগ হয়ে গেলে তোমার বন্ধু কি? শাওন। হয়, হয়। শাওন না সেলিম, কিতা নাম হবে জানো? শাওন তার নাম, অখন কিতা হইছে? বুঝছি। এখন ইগুর কথা কইলে তো তুমি বিশ্বাস করতায় নায়। কইবায় না, ইগু আমার বন্ধু, ইগু আমার কইলজা, ওটা, ওটা। তুমি তো জানো বাস, আমরা লেমটা কালর বন্ধু। অখন কত গিয়া ইয়া কতটা কইন, ইটা কিন্তু আসলে হাছা নায়। আর আমি আর হে ইতারে বা কিতা কইতাম তোমার, ইটা নৌকে বুঝতাম আমরা সম্পর্ক। অখন কিতা হইছে, আচ্ছা কও, তোমার মুখ থাকি কও হুনিলাই। আমি ওবার রাস্তা বায় এইটা মারছি। আওয়ার সময় কোনো হুনরাম গাছ আরেকগুর লগে বইয়া অনো গফ করের। তখন গফ করের হিগে জিকাইছিল, খালি তোমার বন্ধে কিতা কররা। তখন তোমার বন্ধে কিতা কররা কওয়ার লগে ও শাওন না সেলিম ওগুর নাম ওগে পারিনি কইতো যে, ইগু আমার সেটর বন্ধু নি, ইগু কিওর বন্ধু, ইগু কোন দিনর বন্ধু? ইটা কার লগে মাতছে? ইটা ও গাঁওত সেগুর লগে মাতছে, তুমি তো বিশ্বাস করতায় নায়। এ তো ইটা কওয়ার মানুষ তো এ নায়, বাস, আচ্ছা। ও তো আমি বুঝছি, তুমি আমার কথা বিশ্বাস করতায় নায়। এখন ও যে চাচায় এতটা করি গাঁওত, এত বালা করি, তেও মানষে কইবা ইজ্জত আলীর ইজ্জত নাই, তাইন বেইজ্জত। বেইজ্জত অইলে বা আমি বালা করি নি কও চাইন। বেইজ্জত তো চাচা, ইখান তোমার আকলর দোষ। আকলর দোষ আর আকলর গুণ কইরায়, ইখান দিয়া তো নায়। আমি তো পরর, যদি দেখিলাই পরে একটা অন্যায় করছে অন্যজনর উপরে, এ অন্যায় তো চাচায় সহ্য করতা পারি না। আর চাচার পেটো তো কথা হজম অয় না, লগে লগে আইয়া কওয়া লাগে। ও যেমন ধরো এখন তোমার বন্ধুর কথা কইছি, এখন তুমি বিশ্বাস করছো, আমি মনে মনে বুঝলাম বিশ্বাস করছো। এখন বিশ্বাস করছো, খুশি অইয়া তুমি খাওয়াই নিবার কথা চায় একটা। চাচার কতটার খাতিরে নাও হতা আরতাম নায়। মায়া করি খাওয়াইবা, নাও হতা আরতাম না, চাচারে কইবা, "না চাচা, খাই যাও চা।" ও ওখান কয়। কিন্তু তোমার লাখান কয়জন আছে ইলান গাঁওত? গাঁওত একজনে কইবা, "না, ইজ্জত আলীরে মানষর খালি বেড়া লাগাইন, ইজ্জত আলী ওখান করইন, ওখান করইন।" তুমি চা খাওয়াইবা যে, ইলান কয়জনে খাওয়াইবো কও চাই? আল্লাহ, ও মাত্র আইয়া বলছি, বনিও করছি না, আচ্ছা, ঠিক যাবো, আমি চা তুলা। হ্যালো, বললাম, এটা না। অফিসে বো। ও বুঝা হয় রে বাবা, তুমি যে ভদ্র মানুষর, বালা ঘরর পুয়া, বংশে বুঝা হয় পুয়া খুব পাত্তি। চা দিলায় না, বিড়ি দিলায়। চা খাইলাও। আর কিতা কিতা কইতে পারছা? তুই তো দাঁত এর বাদে কয়, "হয়, আমার বন্ধুয়ে কইরা ঘুরে আর ঘুরে। ইটা বন্ধু কিতা জুতির বন্ধু নি? আমি বিপদো পড়লে ইগু কিতা আর কই আইব নি?" ফোন দিতাম নি তারে? ফোন দিতাম, চাচাই করবো, চাচার সামনে সামনে ফোন দেওয়া। তুমি এমনি আমার আপদে দিতে, আবার চাচা কথা হইল আছে, আবার তো জানো রে বাবা, গাঁওত ইজ্জত আলীর ইজ্জত থাকে না কোনো জিনিসও, বেইজ্জত হয়ে যায় তো পারি, কিন্তু তুমি দেখিও, আর কি আরো খুঁজলে যাও দেখিও। এখন চাচায় চা খাওয়াইলাইছো, ও মনে মনে কইবা, "না, চাচা মনে হয় চা খানি লাগি আইছইন, চাচা চা খানি লাগি ওইটা হইরা।" চাচা, ইতা খানির লাগি কইরাম না রে বাবা, তুমি খুশি অইয়া দিছো, আমি খাইলাইরাম। চাচায় তুমার বালা তো দেখিবা, তুমি কিতা আর আমার ফুয়া কিতা, একটাউ তো। তুমারে আমার নিজর ফুয়ার লাখান দেখি, বুঝছো নি? এর লাগি চাচা, কইরাম। হে ওটা কইবো, আমি তো জীবনে ভাবছিলাম না, চাচা। ভাবতায় কিলাখান? তুমি তো মনে করো না, আমার বন্ধু আমার কইলজা, ইগুরে ছাড়া আমি বাঁচতাম নায়। এখন আমি অইলাম যে মুরব্বি, মুরব্বির মুখে কিতাও কইতাম, আর কিতাও পারি না। তুমি ছাড়া তো বাঁচতায় না, তুমি কিতা তুমার বন্ধু ছাড়া বাঁচতায় না। এখন তো ঠিক আছে, চাচা, এখন কিতা জানে একটু ওরকম, চাচা, বুঝছেন? আর দেশর যে অবস্থা, দেশো এখন ও চাচা, ও তার লগে টেকা নাই, কানছে, আমি টেকা দিছি, কইছি যা নিয়া চল। ও চাচা, তার ওটা নাই, নিজর আতো যেটা আছিল, দিলাইছে। ওই বা, তুমি আর হে আইজ ওটা তো, ওটা কইবো, মাইনষর লগে আইজ কইবো, গাইল কইবো, ইটা তো চাচা আমি মানতাম পারি না। তুমি বালা মানুষর ফুয়া থাকায় তো তুমি ইটা করছো, কিন্তু সবে তো ইটা বুঝে না, সবে বুঝে না আমি বড় অই গেছি, আমি একলাউ 100, কিন্তু একলা 100-র পিছনে যে কত মানুষ থাকে তুলিয়া দেওয়া, ইখান কেউ বুঝে না। আচ্ছা, তে চাচা যাইরাম গি। ভাতিজা নি বা? ভাতিজা, কিতা করতা? খরচ লইয়া বাড়িত যায় না কিতা? ওই, ও খরচ কিতা লইছি, খানি কিতা নাই, দেখ। খানি কিচ্ছু নাই রে বা। তুমারে দেখিয়া তো আমার বড় কষ্ট লাগে। কেনে বা চাচা? তুমি ও খরচ করতায়, ও গরু রাখতায়, বাড়ির সব কাম করতায়। আর তুমার ভাইরে যে পড়াইরায়, লেখাইরায়, যে ফুটানি করি চলের। আমার তো মনে অয় না রে বা, যে তুমারে ভবিষ্যতে চাইবো করি। আমার খাইছলত বালা না, অনো বইছিলাম বড় শান্তিতে, আর বুয়া অইতো না। যাওয়া কি লাগবো দেখলাম। ও বা, ও বা ভাতিজা, যাইতা কি? ও যাইতাম কি আমার বাড়িত? বুঝবায় না রে বা, বুঝবায় না। চাচা মরলে বুঝবায়। চাচা বাঁচিয়া থাকতে তার কতখান উপকার করলো, লাগি আর উপকার করি, ইখান বুঝবায় না। চাচা মরলে বুঝবায়। গেছে কি নি বা? গেছে কি দেখলাম। কুনু মন্তে বুঝছিলাম, একটা খান তাল লাগাই দিলে, একটা অশান্তি লাগাই দিলাম। বিচারো গেলে তো থুড়া চাও খাইতাম পারলাম না। বিচার একটা যদি বুয়াইতাম পারতাম, এ বেজাল লাগাইয়া, এ বিচারো গেলে তো থুড়া চাও খাইতাম পারলাম না আর কি। দেখো আবার আমার ইজ্জত নাই। যাও, তোর খায় আমার ইজ্জত নাই। কত ইজ্জত আছে ওইটা তুই জানোস নি? তুই জানোস না, তোর ভাই নিজে জানে না, কেউ জানে না আমার প্রাণ ইজ্জত আছে। আর কিচ্ছু নাই মনে হয়, আর আমিও যাই। ইগু কই গেল, অত সময় ধরিয়া দেখি আয়। ফোনও দিলাম, ফোনও ধরে না। দূর হ, বাবা। একলা একলা। কিতা রে, তোরে অত সময় ধরি খুঁজলাম, ফোনও দিলাম, ফোনও ধরস না, কিচ্ছু করস না। কিতা সমস্যা? কিতা সমস্যা অইতো আবার? তুই এমন আর মাতরে, কিতা সমস্যা? আস্তা গাঁও যে মাতরায়, যে আমি তুমার সেটর বন্ধু নি, অমনের বন্ধু নি, অমনের বন্ধু নি, মাতামাতি যে কররায়, এরপরে যেসার লগে কইরা যে আমি তুমার সেটর বন্ধু নি, আমার লগে মাতিয়া কিতা করতায়? আমি কার লগে মাতলাম, কিতা মাততো শান্ত বন্ধু? কিগে তোরে ইতা কথা কইছে, হ্যাঁ? কইছে একজনে, আমরার কিতা কান নাই নি? তোর কান নাই মানে কিতা? কান নাই মানে যেমন ধরো তুমি মাতরায়, আমরা কিতা, ইতা কিতা আমরার কানো আয় না নি? কিতা মাতছি? কার লগে কিতা মাতছি, হ্যাঁ? কিগে কইছে তোরে ইতা? কইছে একজনে। কিগে তোরে এই কথা কইছে, হ্যাঁ? কিগে বে কইছে ইতা? কইছে একজনে, অখন তুই না, নাম কো, নাম কো বেটা, নাম কো, কিগে মাতছে? কিতা নাম? কিতা অইছে? তুমরা না তর্কাতর্কি করো কেনে? তর্কাতর্কি না, উবা হুনো, আমারে কিতা, আমারে কয় বুলে বালর বন্ধু আমি বুলে তা। তর্কাতর্কি করতাম না নি। আস্তা গাঁও ফাটার হে, আমি বুলে তার সেটর বন্ধু, অমনে নি, অমনে নি। তুমার লগে তো এদিনকু মাতছি বা। কিতা কিতা মাতছি দেখছো? ওরে বাবা, হে কিন্তু আমার লগে বইয়া মাতছে নাকি তার দিলর টুকরার বন্ধু। তুমরা দুই বন্ধু যদি মারামারি করো তে অইবো নি? দেখো, দেখো, তারে কিগিয়ে কিতা কইছে নানি। বাদ দাও তোমরা, তোরে ইখান কে কইছে? কে কইতো আবার? ও যে ইজ্জত আলী চাচা কইছে না, আর কে কইতো? ও, ইজ্জত আলী নি। তাইন গাঁওয়ে গাঁওয়ে গিয়া ঘরে ঘরে মাইর লাগাইন, 2 টেকা খাওয়ার লাগি আর খানির লাগি। ও বেটার লগে তোমরা বন্ধুত্ব চালিতায়। হ্যাঁ? এ বেটা মাইর লাগায় বা ঘরে ঘরে গিয়া আর টেকা খাওয়ায়। আচ্ছা, তো এই জিনিসটা তো ঠিক আছে। ইগু তো আগে ভাবছিলাম। ইগুর তো বুঝে না, ইগুর তো অভ্যাস বুঝে না, খালি জোতা লাগানি, ওগুর লগে আর তোমরা জানো না নি বেটা? ওগে বুঝে আমারে গিয়া দোকানো কিয়া কয় যে ওলা ওলা তে কথা কইছে, কথা কইছে, আমার তো মাথা গরম অই গেছে। কারণ ছোট মান থাকি হে আর আমি একলগে থাকি। আর তাইন ওখান ওটা উল্টা পাল্টা মাতিয়া, আর পরে কইন চা খাওয়াইতাম। আচ্ছা, চা এগুন খাবানি যায়, মানষর এমনেও খাবানি যায়, দোকানর আইন পাতির লাগি। অইলে বেইমানি করি খাবানি, ইটা তো ঠিক নায় বা। অখন তো হোক বেটা, খাইছলত সম্পর্কে জানছো। ও। তখন ও বেটার কথা বন্ধুত্ব ছাড়িতায় নি। দুষ্টা আমার দেওয়া, আমিও বেটার কথায় ফাল মারছি। অখন উঠো। এ বেটার কথায় বিশ্বাস করে উঠবি। আচ্ছা, অখন উঠো তো এখন। মানে আপনি যা দুইজন এখন। ফোন খুলা থেকে। চা দেওয়া, কিতা করবায়? খুশির মুহূর্তে চলো, আজি গিয়া চা খাই। চলো। এখন ভাই, কোথায় দোকানে একটা দিয়া দিলাম, অখন টেকার কুনু ইয়ে হিসাব নিকাশ নাই, কয় বুলে বেচা কিনা অয় না। কিতা করতাম বা ভাই, কিছু কইতাম অয় না। ওগুলো দেখা যায়। ও দোকানদার ওগুর ভাই। ওগুরে গিয়া পুরা টিন লাগাই দিবে। এমনি তো ইজ্জত আলীর ইজ্জত নাই। যখন টিন লাগাই দে, ইজ্জতও থাকবো, টিনগেও কাম অইব, লগে 2 টেকা মারিয়াও খাওয়া যাইব। দেখি দেন টিন লাগাইয়া আই। ভাতিজা নি বা? বালা। তুমি আছো তো বালা? ভাতিজা, বালা থাকতাম কিতা, না থাকতাম কিতা, গাঁওর যে অবস্থা, গাঁওর অবস্থা দেখিয়া তো এখন বালা থাকাও যায় না। ইটা কুনু মন্তে আর কি বালা আছি। মন মিজাজ তেমন একটা বালা নাই। ইবায় গাঁওর মানষে কয় ইজ্জত আলীর বুলে ইজ্জত নাই। এখন তুমার ভাই ওগুরে দোকানে হরতাল লইয়া নিছে না, আচ্ছা বা, না কুনু দোকানো হামাইছে? তুমি ক্লিক মারতায় রে বাচ্চা, আমার এমনে মন বালা নাই রে। মন বালা নাই আর ক্লিক মারতা। আচ্ছা, চাচা তো বুড়া অইছে, আর বাতাসে দাড়ি পাকছে না, বয়সে পাকছে। এখন চাচারে কুনদিন পাইছো নি, ইতা ক্লিকও কও চাই। ও গাঁওর মানষে কইরা আর তুমি চিত্রাইলা, অনো কথা বুলে অনো লাগাই দেও, অনো তুমি ভাতিজা, তুমি তো চাচার মনো কষ্ট দিলা। সমস্যা না, আমার না রে ভাতিজা, তুমার গেছে আইছলাম বালা এখান না, রাগ করিও না রে বা, রাগ করিও না। আমি ইতা মনর মাথা ঠিক নাই রে, বুঝছো নি? আমার ভাই গিয়া ইতা আমার ইতা করে দোকানো গিয়া। আমার কেউরে কইতে অয় না, সইতে অয় না, অন দিয়ে তুমি আইয়া আমার ভাইর কথা কম, ইয়র দোকানে। অয়, অয়, অখানউ কইরাম, কই দোকানে হরতাল লইয়া দিছো নি না? দিছি। দোকান দেওয়া তো। এখন তো চাচায় মাতলেও কইবা, চাচায় ক্লিক লাগাইছি। না, স্যার। তে ইজ্জত আলীর ইজ্জত রাখা আমি কইছি নি বা, মাইনষে কয় দেখি, আর আমার মাথা ঠিক নাই রে, বুঝছো নি, তাইলে কইলাম, বুঝছো নি? রাগ করিও না। আইছলাম চাচায় বালা এক যুক্তি দেওয়া তুমারে। হুনলাম অনো তুমার ছোট ভাই গিয়া এক কথা মাতছে। কিতা কইতাম আর, দুঃখর কথা, দুঃখর কথা না কইলেও চাচার পেটো তো জানো কথা রাখতাম পারি না, যদিও একজনর অপকার অর দেখি, তেও উপকার করার চাচায় চেষ্টা করি। এখন তোমার ভাইয়ে অনো কাস্টমার ঢুকাইছইন। আমি অনো বুয়াত আছলাম, বুয়াত থাকা বাদে তোমার ভাইয়ে অলান অলান মাতের যে হে আমার বড় ভাইয়ে কিতা একলাউ তাইন দোকান দিয়া দিছইন নি, হে একলাউ হকলতা করছইন নি। এ দোকান তো তাইন দিছইন বালা কথা, কিন্তু দোকান তো চালানি লাগের আমার। আমি দোকানও চালানি লাগের, সবতা দেখা লাগের, বাড়ির হকলতাও দেখা লাগের। 2 দিন বাদে যদি তাইন বিয়া করাইন তে আমিও বার চাইরাম, আমার বউগুতারে লইয়া আমি আগলাই যাইমু। এ আগলাই দিতো কথা কর নি অখন? হয়, হয়। দেখরায় নি বা, কার লাগি কিতা করলাম রে বা, কার লাগি কিতা করলাম। এখন ভাতিজা ইতা হুনে তো চাচা, এখন চাচা ইখান কইলে আবার তুমি গিয়া তোমার ভাইরে জিকাইবা, এর বাদে 10 জনে কইবো, "না, ইজ্জত আলীয়ে বেইজ্জতি লাগাইছইন, তে ইজ্জত আলীর কুনু ইজ্জত আছে নি? তাইন এমনে এমনে আতারে ফাতারে ওতা যেতা জানে হয় ওতা মাতইন, 2 টেকা খাওয়ার লাগিও মাতইন।" 2 টেকা খাইতাম আর ইয়ো করতাম, অখান মনো করবা, এর বাদে গাঁওর মানষেও হুনলে অখান অখান কইবা। চাচা, 2 টেকা খাওয়ার লাগি নায় রে বা, তোমার যেখান উপকারও লাগবো, যেখান আমার পেটো কথা হজম অইতো না, তোমার চাইয়া কওয়া লাগবো, অখানউ কইলাম রে বা ভাতিজা। চাচার তো বার বয়সে চুল পাকছে আর দাড়ি পাকছে, বাতাসে পাকছে না। 2 দিন বাদে যদি ইগুরে বিয়া করাও, তে তো দেখরাম তোমার ঘরোও অশান্তি লাগি যাইবো। ও বাবা। এখন কিতা করতায় দেখো তুমি আর। আমার পথে ঘাটে যে বেইজ্জত করা দের দেওয়া উচিত নি। মানষে ইতা যেহেতু আমার হিসাব দেয় না, ওটা নিতে দোকানে যাই, তুমি হিসাব নিয়া কিতা করো? ও তো হিসাব দেয় না, হে তার ভবিষ্যৎ গড়িলার। তোমার ভবিষ্যৎ অন্ধকারো রাখিয়া তার ভবিষ্যৎ গড়িলার। ইখান তো তুমি বুঝো না। মাথা নষ্ট, মাথা নষ্ট। কথা আছে, এক কথা জানো নি, যে অইতে পুতে ডাকছে না বাপ, আর অইবো পুতে ডাকবো। হে তার ভবিষ্যৎ গড়িলার, তোমার ইনো কিচ্ছু নাই। তোমার ভবিষ্যৎ দেখো অন্ধকার করি রাখছে। দোকান দিছো, তোমার ভবিষ্যৎ অন্ধকার। অখন কিতা করতাম, আমারে একটা যুক্তি দেও, পরামর্শ দেও। যুক্তি দিতাম কিতা, আর কিতা কইতাম? তুমি আইজকু আবার চাচার কথা কইও না, আইজকু এমনে গিয়া জিকাও যে দোকানো বেচা বিক্রি অর নি বা দোকানো কত টেকা লাভ অইলো কয়দিনে, তা গিয়া জিকাও, দেখো কিতা কয়। যাইতাম। গিয়া যাও, গিয়া জিকাই আও। যাই কি? আচ্ছা। মনো কিচ্ছু নিও না রে, বুঝছো, মাথা তো বালা নায় বা, ইতা কইছি তোমারে, বুঝছো নি? না ভাতিজা, ইতা সমস্যা নাই বা, ইতা তুমরা তো আমরা ছোট, তুমরা দুষ করলেও আমরা বউততা না দেখতাম না, না দেখিয়া রাখতাম। তে যাই হোক, তুমি বুঝাইও রে, বুঝছো নি? আচ্ছা, আমি বুঝাই। ও তো আইজকু যাউক দন, ভাতিজা কইয়া তো কাম বারাইছি। বাউয়াত হারাইছি, হারাইয়া আইজকু গিয়া দিও ভাইয়ে লাগুক, কারণ দিও ভাইয়ে লাগলে বিচারো বইলেও 2 টেকা খাওয়া যাইবো। আর দিও ভাইয়ে গিয়া মাথা ফাটাফাটি করতে আইজকু। হারাইছি বাউয়াত কথার মাঝখানো। কথায় কথায় আর মাতে মাতায় কথা দিয়া পেছো ফালাইছি। আইজকু তাইন গিয়া বুঝবা। আইজকু আর বাতি জ্বলে না, খালি কান্দার উড়ি পড়বো। যাই দন গিয়া আবার খুঁজো তো লইতাম অইবো। এবার আমার কইতরির মায়ও অপেক্ষা কররা। বাড়িত যাইতাম না, বাড়িত যাইতাম। এবার রাস্তা বাই গিয়া দেখি আইতাম। কান্দ খাওয়াতাম। এই বাবু, এই যে ওই যে, ও দোকান থাকি আইছো তো ভালা লাগি আইলি। না, আইজ ভালা লাগে না, আইজ ইনকাম অইছে না, তাইলে রাগ উঠে লাগাই আইছি। এ, রাগ উঠলে অমলান অইবো নি, দোকানে দিয়াছি তো রাগ উঠে লাগি। দোকান তো দিয়াছি ভালা কথা, অন্য দিন তো আর ইলা আই না, আইজ ভালা লাগে না, তাইলে গিয়া আইলাম আইজ সকাল। এ, আর তুমি মানষর টান কিতা কও, আমি গরু উরু চাই না, বাড়িত আমি কুনু কাম করি না, খালি ফাকাই। ইখান কে কইছে তোমারে? ইজ্জত আলী চাচায়। ইখান তাইন কিলা কইলি বা, হুনো, ইতা তুমার লগে সাট লাগাইতো, হুনো তুমি তাইলে। এদিন আমার আর আমার লগর এগুর লগে তাইন এমন বিষ লাগাইছইন, আমরার মারামারি আরম্ভ অইগেছে। আর এগুর লগে আরগুর মাইর লাগাইয়া আইতা। অনো এখান লাগাইবা, চা ফুটি খাইবা, অনো এখান লাগাইবা, ভাত চাইট্টা খাইবা। অন ইতা তুমি বিশ্বাস করিও না। বেটা বুড়ো অইছে, ইতা বেটার ইয়ো। বুঝছি আমি তুমার কথা, বেটার ইয়ো বিশ্বাস করা লাগে, বয়স অইগেছে। অখন হে ইখান তো আর তুমি বুঝছো না যে তুমার লগে যে আমার মাইর লাগাই দের হে। অনো বইয়া মজা লুটি রে, ইতা তো দেখরা না। অন ইজ্জত আলী চাচা যিলান কইছইন না, ইয়া বুঝছো নি, আমি পয়লা মানছি না, বাদে তাইন যিলান কইছইন আর ইটা মানা লাগে। আচ্ছা, তুই হিসাবটা দে। তুমারে ডেইলি কিওর হিসাব দিতাম ভাই? ডেইলি তুমার গেছে ইয়া হিসাব দেওয়া লাগে। আমি বেচছি আর, ডেইলি আমি বেচছি আর আমি এরা কিতা অইছে বা, হ্যাঁ? কিতা সমস্যা অইছে? ইনো তো দেখরাম বেজাল, ইগু আইলো কই থাকি? কে তো বেজাল সমাধান করি দিল। না রে বা, ওই যে ইজ্জত আলী চাচা কিতা করছইন, বড় ভাইর লগে আর আমার লগে কিতা অইছে বাবা, কিতা সমস্যা? মাইর লাগাই ও তো, তাইন কইছইন দিলাম, তো স্বীকার করার নাই বাবা। কিতা কইছে? কিতা কইছে? কইরা বুলে, এরা দোকানো বইয়া থইছে, ইটা কত গুরে লইয়া বুলে গিয়া দোকান যাই নষ্ট করলা। আয় রে। জানো বা বুলে। বেটায় মাতলো আর তুমি বিশ্বাস করি দিলে। এ বাদে বুলে এদিন জিকাও না তার লগে আমার কথা বলে। এদিন তো আমরা তো এগুর মাঝে ফেস লাগাইছি বেটা। মানে আন্দু হর গিয়া, হে তারে গিয়া কইছা, হে বুলে আমার কিচ্ছু বলে। আরে শাওন ভাই মিলাইছি না বা। হে বুলে কুনু কামর না। শাওন, ইজ্জত আলীর চাচার অমলান খাইছলত নষ্ট অইছে। গাউর হকলরে জোটা লাগানি উঠান। জোটা লাগাইয়া না নি বিচারর কথা কইয়া ঠেকা মারি দিছে, বুঝছো? ও খান বা মুরব্বি মানুষ আমি মনে করি, আর ওইটা যেন করবা আমি তো জানি না। ভাই, ওই যে দেখলাম, ও একটা মাইর লাগাইছে। বেটা, তুমি এটা জানো না নি, বেটা, গাউর হকলরে একজন আর তো জানি না বা, পয়লা যিলান কইছে, আমি তো মানছি না বা, তে কয় মানতাম। বেটার কথা চাইও বিশ্বাস করবা, বহুত বড় বড়। কিতা করা? এ, কে রে? কে রে? ও, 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 ও। ওই যাও, ওই যাও, ওই যাও, ওই যাও। বুঝান লাগে, এ জীবনের সমাধান করিয়া দিয়ে যাও। ও, তিন পিসি। দেরে মোবাইল সাথে না দে। ও, আর সমাধান আছে, আছে, আছে। তো বললো, ইয়া, ওই যে আর ইয়ে করিও না, আমি আর দিকে যাচ্ছি। এটা এখন আমি দিতে নাই দিকে। কিতা বা চাচা, মাইর দে লাগাইছো ভাইয়ে ভাই, অখন সমাধান করি দেও। আচ্ছা, ইটা কি জাত খাইছলত তুমার? বুড়ো অইগেছো, বাপর সমান বেটা অইয়া, দাদার সমান বেটা অইগেছো, ইটা খাইছলত কুনদিন ছাড়তায়? কিতা বললাম বেটা আমি? এখন বালা মানুষ তাইন, দেখো, বালা মানুষ। তুমি কুন আখলে তান লগে আমার মাইর লাগাইলায়? তুমি অখন কুন আখলে তান লগে আমার মাইর লাগাইলায় তুমি? আমি অখন বেটা আগলা অই যাও। তুমি না আনতে। তাইন এখন দেখ, দেখায় এমনি সাহস। আচ্ছা, আমারে এখান কথা বুঝাও, বন্ধু বাও, আমারে এখান কথা বুঝাও। হেদিন তারার আমার কিতাত মাইর লাগাইছে, কও অখান, অখান মাতো। ইটা তো বেটা চাচা, চাচা, ওই যে, মুখ বন্ধ করো। তুমি অখন নমাজ পড়তায়, ইয়ে করতায়, তুমার অখন অতা করার বয়স অইলো নি তুমার? তুমার বাপে রাখছইন তুমার নাম ইজ্জত আলী, যেটা গাউত আরম্ভ করতো, মাইনষে অখন তুমার নাম বেইজ্জত আলী ফালাইন লাগে। বুঝছো নি কথা? আর কুনতা মাতার নাই। ওটা ছাড়বায় নি কও। ওই যে তারা দিব। তুমার নমাজ নমাজ পড়তে আছে, ইটা হবে না। না, বিচার বইতাম অখন গাউত। কিতা করতাম কও? না, এটা, বুড়া দুরা মানুষ অই গেছি আমি। এখন যদি বিচারও বুয়া, তেন ও চাচায় শরম পাইলাইমু। এক ঠেং গেছে কই বড়, আর এক ঠেং দি ফালাফালি করতা দুনিয়াত। আচ্ছা রে বাবা, বুঝছি। ইজ্জত আলীর আর বেইজ্জতির সীমা রাখরায় না তুমরা। আচ্ছা, আইজকু থাকি আর গাউত এ ফিং লাগাইতাম না, আর তার লাগাইতাম না। তুমরা দেখরাম ঢঙ্গ বুঝো না। ঢং করা খান্তাও আছাও না। এটা কি যার ঢং করো রে বাবা, বুঝছো নি? হ্যাঁ, বুঝলাম। না, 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 ঢঙ্গর একটা লিমিট আছে। 80 80 এখান ঢং আছে, আর কুদা ইয়োর মাঝে এখান ঢং আছে, বুঝছো নি? তাই যদি বুঝিয়া তুমি এখান মাত মাততায়। বুঝছি। ও নমাজ পড়ো রে ভাই, এটা সাইড ধরো। রং এনো রং। চাচা, যদি পকেটো টেকা থাকে না, দোকানো আইও, চা খাবাইমু। অইলে ইতা দুই তিনখান পেচ লাগে না নি, চা খাওয়া, ইতা নজিস খাইবা। ওই বুঝছি, ইজ্জত আলীরে আর ইজ্জত দিরায় না তুই। আচ্ছা রে বা। ইজ্জত তুমি পাইতায় কিলা? ইজ্জত তুমি পাইতায় কিলা? ইজ্জত পাইতে গেলে হমলান চলা লাগবো। ওই যে ভাই, ইমন ভাই, আমার না, না, আমি আর তুমরার লগে ঢং করতাম না, আচ্ছা, ঢং বুঝো না। হ্যাঁ, শেষ পর্যন্ত এখন আটো আরই ভাঙলো। ইজ্জত আলীরে তারা আর ইজ্জত দেয় না। ইজ্জত আলীরে যা বেইজ্জতি করলো, বেইজ্জতি সীমা রাখলো না। বাড়িত যাই। রান্ধি লাইছে। Thanks for watching. Like and comment. Subscribe.